원주시 역사박물관이 법천 사지에 대한 이해와 관심을 높이기 위해서 문화재 수리 현장을 일반에 공개합니다. 역사박물관은 오는 7월부터 10월까지 법천 사지 중심 사역 가운데 금당 영역에 대한 정비를 추진하며 수리 현장을 매월 격주 수요일마다 오후 2시부터 3시까지 시민들에게 공개한다고 밝혔습니다. 원주 법천사는 고려시대 부흥한 법상종 사찰로 임진왜란 이후 폐사됐으며 국보 59호 법천사지 지광국사 탑비가 남아 있습니다.